what do you expect to her to hear the day of Easter? What do you expect to hear? Well, there are a lot of subjects of listening and expecting, but it is not easy for a preacher, as I have mentioned you last Sunday morning, that I want to make it as fresh as possible. So I want to choose the fresher subject. But it is impossible, because everything is known to you. And the more we think about that, the deeper we can understand, and that can be fresher to our lives. And I rather choose the subject of the two disciples who was going down to Emmaus. Emmaus. Well, why they went down in emptiness? Why have they gone down with disappointment? Because first of all, they had wrong expectation of Messiah. All Israelite, even including his own disciples who had been educated and heard by his own master Jesus Christ for 3.5 years what the Messiah should be. But they have never forsaken it. And they were still stuck to the traditional idea of Messiahship. That is the Messiah should be like someone like King David, and has to fight against the Roman government, has to get independence, and has to get the prosperity. And still, I think the two disciples who were going down to Emmaus had the same concept and same expectation. It was totally destroyed, and it was totally gone, and no more expectation. So to their surprise, they couldn't but go down. Go down with disappointment, with the vanity of their heart. Well, I have mentioned to you that while we have the Passion Week service every day, how dangerous it was to be stuck to one's own opinion, which is far from different, far from the event of the Bible. And this guy was saying, and then he was stuck to the original or traditional concept of Messiahship. That is why they cannot but be disappointed. They cannot but be horrible. Terror was taken them, and sorrow, and whatever you think, the dark side or the disappointment side were held by them. But at the same point, I'm going to mention you that even at that moment, Jesus came to them. Jesus came to them, never ceasing to come back and to go back and to be a partner, to be a friend, to explain why they were wrong and how they can be revived. And how can they are able to get a right Messiahship which was spoken in the Bible? Well, I want to tell you that Jesus, the blessing of you and me, is really great. I want to divide into three parts. The first one is choice. In bigger words, predestination. Predestination. We were chosen by God, and this right of choice is really important and very powerful and never be stopped. Because of blessing of being chosen by God, predestined by Him, we can never be forsaken. We can never be forsaken. And the second step of His blessing is that He's coming back again and again to come into our lives to let us know what is wrong and how we can be revived. He is never ceasing to come back, even to Adam,
when they committed sin, they hid themselves behind the trees. God came back to them to meet them and restore them. King David, as I've mentioned often, made a great mistake and a great sin, and he did as if he did not do anything wrong. But God came to him to let him know which was wrong and how he was able to be restored. He came back to Peter. Even after resurrection, he was powerless. He was disappointed. He did not know what to do. He was wondering. But Jesus came to him again, because he can never stop and he can never give up his chosen people to be destroyed, to put into a dungeon of disappointment. So he restored them. This is the process of his loving. This is the process of his predestination and his saving process. And this guy was restored. Everything was changing from sorrow to joy, from danger to security, from disappointment to full of hope. What we think was made through Jesus Christ. And by what? By the word of God. They were totally restored. And what have they done? They went back up to Jerusalem to let them know whom they met and how they can help each other to proclaim this wonderful victory of resurrection. 여러분, 오늘 짧은 시간에 하나님 우리 가운데 인도해 주십니다. 그런데 이 메시지가 얼마나 중요합니까? 여러분, 부활절 때 여러분들 아마 어쩌면 그렇게 생각하실지 몰라요. 뭐 다 아는 건 얼마나 많이 들었어. 일생 동안 들었는데 뭘 또 새롭게. 아니에요. 저는 이 말씀 속에서 오늘 엠마오로 내려가던 두 제자를 통해서 우리 자신을 봅니다. 왜 그가 내려갈 수밖에 없었어요? 생각해 보세요. 이제까지 소망을 가지고 기쁨을 가지고 기대를 가지고 주님 열심히 따랐어요. 다 버렸어요. 그런데 죽으라고 따랐는데 자기들이 원하는 메시아가 아니었어요. 자기들이 원하는 메시아는 여러분들이나 제가 아는 것처럼 다윗왕처럼 나와가지고서 로마와 싸워서 독립을 쟁취하고 번성하는 나라, 당대의 모든 나라가 다윗의 이 왕좌 앞에 무릎을 꿇고 조공을 바치던 강한 나라가 되기를 원했어요. 엠마오 내려가던 제자들도 별로 다르지 않았어요. 근데 자기들의 생각이 이루어지지 아니하자 그들은 낙심천만이었어요. 더 이상 무엇을 해야 할지 몰랐어요. 어쩌면 그들이 내려가서 다시 옛날에 하던 짬이나 찾아볼까? 그래야 좀 회복되는 거 아니야 우리의 삶이? 그런 생각으로 내려갔을지 몰라요. How silly they were. 예수님께서 그들은 직접 제자가 아니니까 많은 말씀을 못 들었을지 몰라도 열두 제자에게도 같은 말씀하셨어요. 너희들이 가진 메시아 생각은 틀린 거. 성경이 말하는 이 율법과 선지서를 통해서 구약에서 말하는 메시아는 그런 게 아니야. 수없이 가르치시고 예언하시고 본을 보이시고 하셨는데도 여전히 못 믿었어요. 이게 굉장히 중요한 이야기입니다. 자기의 생각을 내려놓지 못하면 잘못을 할 수밖에 없습니다. 범죄할 수밖에 없습니다. 지난 한 주간 동안 여러분들과 제가 매일 모여서 하나님 앞에 기도했듯이 대제사장들과 서기관들이 보통 사람들이 아니잖아요. 굉장한 종교 지도자들이잖아요. 특별히 서기관들, 그들은 율법학자들이었어요. 왜 실패하고 왜 예수님을 죽여요? 자기들의 고정관념을 못 내려놓는 거예요. 두 번째, 그런데도 불구하고 우리 예수님은 찾아오셨습니다. 여러분, 엠마오로 내려가던 두 제자들의 그 공허함과 그 낙심과 그 절망과 앞으로의 생활을 어떻게 영위해 나가야 될지 정말 어찌할 바를 모르는 그 심정을 깊이 묵상해 보시기를 부탁드립니다. 여러분들 같으면 어떻게 하셨겠어요? 자기의
관념이 잘못된 건 생각하지 아니하고 그 관념에 의해서 비춰볼 때 자기는 이미 너무너무 많은 시간을 낭비하고 이제 어떻게 살아야 될지 모르고 아무런 계획도 아무런 생각도 아무런 무슨 대책도 없었어요. 그냥 내려가는 거예요. 엄마. 어쩌면 그대의 고향이었을지 몰라요. 내려가 보자. 내려가 보자. 내려가 보자. 무슨 일이 생기지 않겠나? 뭐 일거리라도 있고 그래도 입에 풀지라도 할 수 있지 않겠어? 너무나도 막연한 잘못된 기대를 가지고 내려가고 있었어요. 그런데 두 번째 대지에서 예수님이 찾아오셨다. 기독교의 장점은 뭐예요? 모든 다른 종교는 사람이 하나님을 찾아가요. 그런데 기독교의 장점이고 특징이고 유일성은 뭐예요? 그것은 하나님이 우리를 찾아오셨다는 거예요. 하나님이 우리에게 오셨다는 거예요. 계속 오신다는 거예요. 우리를 낙심과 절망과 좌절과 그리고 포기 상태에 놔두지 않냐고 끝까지 찾아오신다는 거예요. 찾아오신다는 거예요. 이것이 복음입니다. 이것이 성경입니다. 이것이 기독교의 진수입니다. 그 하나님을 만나야만 문제가 해결이 돼요. 우리가 우리 스스로 있으면 절대로 구원받을 수 없어요. 뭐 별하별 세상에 종교가 다 있지만은 그들은 자기들이 그것을 통해서 무슨 도통하고 스스로 무슨 구원을 이루고 별하별 말을 다 해도 다 거짓말이에요. 아멘. 종교 뭐 많이 비판할 필요는 없지만 고승 중에 고승이 죽으면서 나는 지옥 가느라 그랬어요. 그게 진실한 하나님이신 양심의 고백. 그러나 기독교는 달라요. 제가 세 가지를 이야기하고 싶었어요. 첫 번째로는요, 우리가 하나님께 선택받았다는 축복이 우리에게 있습니다. 선택받았어요. 선택. We were chosen by God to be His children. 그의 자녀가 되기 위해서 우리는 선택받았어요. 선택. 이 선택은 아무나 받는 거 아니에요. 우리는 누가 선택하는지 모르니까 그저 하나님이 모든 사람 다 구원받기 원하신다고 믿고 나가서 전도하지만 반드시 선택받은 사람이 있어요. 이 선택받은 이유 때문에 우리가 구원받고 하나님의 자녀가 되고 하나님의 은혜 가운데 사는 거예요. 두 번째 축복은 뭐예요? 찾아오시는 거예요. 선택받고 구원받아서도 어떻게 고속도로로 이 세이빙을 위해서 구원을 위해서 고속도로로 쫙 달려가요? 아니에요. 낙심될 때도 있고 시험에 넘어가지 않도록 당할 수 있는 것만 주시죠. 우리가 약하니까 넘어질 수 있어요. 오해할 수 있어요. 기분 나쁠 수 있어요. 잠시 교회를 떠날 수도 있어요. 그러나 하나님은 선택받은 하나님의 사람들을 절대로 버리시는 적이 없어요. 찾아오셔요. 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 저는 이 찾아오시는 것에 대해서 그렇게 언급을 해본 적이 있습니다. 우리가 마음대로 살고 주님 잊어버리고 살고 제멋대로 살다가서 다 실패했어요. 병들었어요. 버림받았어요. 죽을 날이 얼마 안 남았어요. 그런데 그 죽음의 한복판까지 우리 예수님은 무엇이 아쉬우신 것처럼 사랑의 잔을 드시고 회복의 또 다른 잔을 다른 손에 들으시고 찾아오셔요. 얘야 그렇게 하면 안 돼. 얘야 절망하지 마. 얘야 끝이 아니야. 너는 다시 일어날 수 있어. 너는 다시 일어날 수 있어. 엠마오로 가는 두 제자가 내려갈 때요 아무런 소망이 없었다니까요. 세상에 그렇게 불쌍한 사람들일 수가 없어요. 그런데 주님이 찾아오셨어요. 왜요? 선택받았기 때문에. 그리고 주님은 찾아오시는 분이시기 때문에. 우리는 왜 그분이 찾아오시는지 몰라요. 그런데 그게 하나님의 사랑이고 하나님의 사랑의 표현 방법이에요. 그 소리를 다 세 번째로는 회복시켜 주셔요. 회복, 다 회복시켜 주셔요. 하나님의 자녀, 이것이 구원과 새로워짐의 그런 과정이에요. 이것을 모르면 예수 믿는 재미를 모르는 거죠. 확신도 없는 거죠. 궁극적인 구원이 얼마나 귀한 것인지 모르죠. 이것이 있기 때문에 주님 앞에서 다시 주님 만나서 무릎 꿇는 거예요. 나 같은 것이 뭔데 다시 찾아오셨습니까? 아담부터 시작해서 다윗부터 시작해서 베드로부터 시작해서 수많은 사람들이 심지어 바울까지도 찾아오셔서 만나주시고 잘못을 발견하게 하시고 회복될 수 있도록 은혜 주시고 하나님이 원하시는 자리에 세워주시고
이 사실을 알 때에 예배 순간이 기가 막힙니다. 감격스럽습니다. 부활절날이 그 부활의 의미가 내 뼛속 깊이 파고들어서 이해가 됩니다. 내가 그분과 함께 죽고 그분과 함께 이렇게 부활했다는 사실이 그렇게 기쁠 수가 없어요. 다시 말씀드리지만 절망에서 희망을 발견합니다. 반드시 공포에서 안전이 옵니다. 슬픔이 기쁨이 됩니다. 무목적이 목적이 있는 목적으로 풍성한 삶이 되는 거예요. 그래서 그들이 어떻게 했어요? 가던 길 다 그만뒀습니다. 그리고 다시 예루살렘으로 올라갔습니다. 이 기쁜 소식을 전하고 싶어서. 지금 제자들도 지금 우왕좌왕하고 있어요. 뭐 여자들이 예수님 만났다는 게 어떻게 믿나? 거의 안 믿었던 것 같아요. 아 근데 자기들 중에 하나는 베드로가 만났대요. 아 그래? 진짜 그럴 수가 있어서 이러고 있었던 거예요. 근데 엠마오 동제자가 가가지고서 우리가 확실히 만나고 확실히 말씀 듣고 확실히 깨닫고 이것이 너무 기뻐서 우리만 견딜 수 없어서 같이 나누러 온 거야. 제자들 사이에요. 완전히 상황이 뒤집어졌어요. 뒤집어졌어요. 왜 그랬어요? 무엇 때문에 그랬어요? 하나님의 말씀 때문에. 하나님의 말씀. 그들이 고백했습니다. 우리가 길에서 그저 지나가는 행객처럼 그렇게 가장해가지고 끼어들어서 대화하시다가 우리에게 왜 예수님의 부활을 그렇게 더디 믿느냐 하면서 율법과 선지하고 구약이죠 자세히 풀어 갔을 때 우리 마음이 뜨겁지 아니하더냐 뜨겁지 아니하더냐 What our heart of flaming 뜨겁지 아니하냐 여러분 결론이죠 하나님 말씀만이 우리를 살릴 수 있습니다 하나님 말씀만이 우리를 새롭게 구원의 확신을 가지게 하실 수 있습니다 하나님 말씀만이 우리의 간구와 소원을 다 이루시는 보장이 되십니다. 이 말씀을 의지할 때 과거가 문제가 안 돼요. 지난날 어떻게 살았는가 그게 큰 문제가 안 돼요. 그것도 아쉽고 반사하고 회개해야 되지만 회개하면 하나님 다 용서해 주신다고 다 잊어버리고 다시 기억 안 하신다고 하셨어요. 말씀이 중요합니다. 여러 예를 들을 수 있어요. 절망 가운데, 좌절 가운데, 낙심 가운데, 죽음 가운데 말씀 의지하고 살아난 일들이 얼마나 많은지 몰라요. 근데 그 중에서 여러분들과 제가 다 음악을 좋아하니까요. 1742년 4월 저는 가만히 생각해보니까 20대에 그 메시아를 듣고서요. 거의 일생 45년 동안 아마 남은 생에도 가장 감격적이고 가장 눈물 나고 가슴에 무엇이 올라오는 것이 아니면 감상할 수 없는 이 메사야가요 처음으로 더블린에서 공연했어요 1742년 4월 지금부터 한 280년 전이네요 그때 얼마나 감동이 되는지 헨리왕이 벌떡 일어났잖아요 할렐루야를 부를 때 근데 거기에 수잔나 시버라고 하는 여러분들 이렇게 메시아 공연할 때 네 사람이 이렇게 나와서 소프라노 테너베이스 이렇게 독창하잖아요. 그 중에 한 사람으로 선택됐어요. 대단한 기량이 있고 훌륭한 사람인데 그래서 그랬는지 결혼 생활에 스캔들이 있는 사람인데 거기에 서 있는 그것이요 매우 못마땅해서 사람들이 굉장히 불평스럽게 그렇게 생각을 하고 있어요. 왜 저런 사람을 세우느냐? 그런데 놀랍게도 그가 이 쭉 성담곡을 부르면서 이사야서 53장 3절을 부르게 됐지 않습니까? 뭐라고 그렇습니까? 그는 멸시를 받아 사람들에게 버림받았으며 간고를 많이 겪었으며 질고를 아는 자라. 곡을 붙였으니까 얼마나 멋있게 이렇게 나오겠어요. 그런데 그것이 아마도 자기를 대신해서 예수님이 받으신 것 같은 믿음과 확신으로 해서 그랬는지 그것이 얼마나 감동적인지 거기에 있었던 목사님 한 분이 너무 감동을 받아서
패트릭 델라니 목사님이 너무 감동을 받아서 여인이여 너의 죄가 용서받았느니라 하고 손을 흔들었어요. 굉장한 일이 생겼어요. 저는 그 장면을 생각하면서 그런 생각을 했어요. 아, 하나님의 말씀이 하나님의 말씀이 하나님의 말씀이 우리를 살리고 우리를 큰 하나님 은혜로 전진되게 하시고 우리를 새롭게 하시고 회복시켜서 부활의 산 증인으로 부활의 능력으로 살게 하시는구나. 죽음과 고통과 좌절과 죄악과 모든 나쁜 것을 다 극복하고 부활의 능력으로 살게 하시는구나. 하나님의 말씀이 하나님의 말씀. 여러분들 열심히 말씀 읽으시죠? 여러분들 열심히 매일의 양식을 오늘의 양식을 통해서 얻고 계시죠? 오늘 제가 소개해드린 거 일부러 소개해드렸어요. 오늘의 양식에 나와있는 그 오늘의 말씀이에요. 여기 나와있는 대로 성경 열심히 읽으시는 분들 계실 줄 압니다. 열심히 먹읍시다. 열심히 먹고 엠마오 제자들처럼 엠마오로 내려가던 제자들처럼 다시금 새로워져서 열심히 하나님 사랑하고 믿음으로 회복되어서 부활의 산 증인 되고 부활의 능력을 말씀을 통해서 구체적으로 누리시고 증거하여 나를 살리고 가정과 교회를 살리고 지역사회와 민족과 세계를 살리는 정말 여러분들과 제가 그렇게 도우는 위대한 하나님의 사람들 되시기를 주의 이름으로 축원합니다.